베키 오, 베키 구독해요 좋아해요 사랑해요 오 마이비키 설마 야, 백설기 백설기 야 하지마 백설기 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 아, 하지 말라고 백설기 너 초등학교 내내 별명 백설기였잖아 아, 지긋지긋해 이제 차라리 앞머리가 나, 앞머리가 초등학교 내내 백설기였다가 백설기였다가 이제 중학교 때 앞머리로 발맸지 맨날 앞머리 만져서 앞머리 백설기 아 하지 말라고 근데 너 이름을 왜 백설기 아니 백설아로 지었대 아 우리 엄마가 나 낳기 전에 태몽을 꿨는데 태몽? 임신하기 전에 꾸는 꿈? 응 엄마가 꿈을 꿨는데 꿈속에서 엄마가 백설공주였대 음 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 고울아 고울아 세상에서 누가 제일 예쁜 뭐? 아직도 살아있다고? 에잇 공장 독사과를 먹이러 가야겠다 이 독사가 백설공주를 죽일거야 어머 할머니 괜찮으세요? 아이고 고마워요 아이고 고마워요 아이고 고마워요 아이고 고마워요 예쁜 아가씨 아니에요 안 다치셨어요? 이거 고마우니까 줄게요 한입 먹어봐요 전 괜찮은데 이 사과 맛있어요 한입 먹어봐요 아 엄마가 모르는 사람이 주는거 먹지말라 그랬어요 이건 뭐 사과인데 뭐 독 들었을까봐? 아 그게 아니라 맛있어요 이 사과 할머니가 직접 농사지어 수확한거라 우리는 농약도 안써요 유기농이에요 정말 맛있어 보여요 할머니 에잇 맛있어요 한번 먹어봐요 감사합니다 그럼 원래 동화에서는 먹으면 죽잖아 아 잠드나? 그니까 근데 엄마가 그 뒤로는 잠에서 깼대 아 그 뒷내용은 모른다고? 응 그래서 너 이름을 백설어로 지은거야? 응 백설공주 백설아 백설 백설아 이름이 갑자기 되게 이뻐보인다 백설공주 나도 내 이름 좋아 백설기 백설아 아 하지마 어 이게 뭐야 내가 독사과를 준게 아니라 천재사과를 줬네 으아악 아 아 아 아 아 아